저는 이번에 낙기진 이 교회에서 열흘간 여러분과 함께 말씀을 나누고 함께 또 반응을 나누면서 우리는 한 진리에서 공감하고 있다는 것을 느꼈습니다. 今回ですね、泣き人教会で皆さんも共にですね、一つの福音、そして一つの思いをですね、共有することができて本当に嬉しかったです。 우리가 성경을 연구하다 보면 서로가 이해가 좀 다를 수는 있겠지요. 聖書をこの勉強していますとですね、お互いに少しの視点の違いはあり得るでしょう。 우리가 지금 하나님을 알면 얼마나 알겠습니까? 我々が神様を果たしてどれぐらい理解していると言えるでしょうか。 제가 여러 나라를 다니면서 이 창조의 하나님을 얘기하고 있지만 과연 내가 하나님을 제대로 알고 있을까 하는 생각이 자주 나요. いろんな国を訪ねてですね、この創造主たる神様をお伝えしているわけですけれども、自分で自問自答しますよね。果たして私はどれぐらい神様を存じ上げているんだろうか。 그리고 제가 예수님을 사랑합니다 하는 고백을 하루에도 수십 번 하고 있지만 그 사랑을 내가 과연 얼마나 알고 있을까 하는 생각을 합니다. 一日何十回もですね、イエス様を愛していますというふうに告白をしていますけれども、しかしイエス様の愛の広さをですね、どれぐらい果たして理解しているんでしょうか。 아마 저 태평양 바닷물을 한 방울을 입에 넣어보고 이 바닷물이 짜구나 하는 맛 정도를 본 것 같지요. この沖縄のですね、広い海ですね、あそこの一滴の雫を口の中に入れてですね、沖縄の海を語るような、そういう思いじゃないかなと、そんな感じがいたします。 그래서 우리가 성경을 깊이 연구하고 있지만 아직도 다 모르기 때문에 각자가 좀 다르게 이해를 하고 있을 수도 있을 거예요. ですから我々は聖書をですね、それぞれ熱心に学んでいますけれども、そういう意味でのいくつかのですね、相違はあり得るでしょう。 그러나 예수 안에 있는 진리로 가르침을 받을 때 우리는 점점 하나님을 알아가는 진리를 알게 될 것입니다. しかしこのキリストの恵みの中でですね、共に学んでいくときにますますその真理の深さをですね、深めていくことになるでしょう。 그래서 저는 하나님 말씀을 듣고 공부하는 것이 제 최대의 관심이에요. ですから私はその日々神様の御言葉からさらに研究していくというのが私にとって最も大事なことでもありますね。 정말 진리가 무엇인가에 저는 집중을 하고 공부를 합니다. その真理について集中して学んでいく時間を大切にしています。 그런데 하나님의 말씀은 하나님의 신성에 속한 진리이기 때문에 우리가 참 더디 깨닫는 것 같아요. 聖書の言葉というのはですね、神様の霊に属する真理の言葉ですから、我々がその理解するにはですね、きっと時間が必要なものでしょう。 그래서 제가 지금 한 40년간 예수님을 전하고 말씀을 가르치는 봉사를 하고 있지만 아직도 저는 너무 작은 것을 가지고 얘기하고 있는 것이에요. この40年間ですね、私はこの神様の真理を捉えて人々の前でですね、一生懸命使えてお伝えしていますけれども、全体から見ればほんのわずかしか分かっていないのかもしれません。 이 신앙이라는 건 남 따라 할 수 없는 거 아니겠어요? 信仰というのは人の真似をするということは無理ですね。それでは信仰とは言えませんね。 좋은 설교를 많이 들었다고 좋은 신앙을 하는 건 아닌 것 같아요. 良い説教をですね、いっぱい聞いたからといっていい信仰が保てるわけでもないような気がします。 내가 아는 것만큼 믿고 아는 것만큼 말할 수 있는 것 같습니다. 知っている分だけ信じ、まだ知って理解している分だけ語ることができるわけですよね。 그런데 하나님의 말씀은 논쟁적으로 공부를 해서 바른 답을 가질 수가 없다고 생각해요. 聖書をですね、読みながら議論して、そして良い答えを生み出そうというのはまだ方向がちょっと違うんでしょうね。 뭐 어느 교회가 그렇고 너는 어떻고 나는 어떻고 이것 가지고 우리는 성부를 가릴 수가 없다고 생각합니다. 論争してですね、正しさを競うなんてことは、正しくないでしょう。 우리가 하나님을 안다고 할 때, 진리를 안다고 할 때는 그것이 맛보고 경험함으로 아는 것을 의미합니다. 真理を知るとはですね、それを味わって、そして生活で経験して初めて知ると言えるのでしょう。 그래서 아마 제가 예수님을 얘기하고 진리를 전할 수 있는 것은 제가
깨달은 말씀을 먹어보고 살아보고 경험하면서 아는 것 조금 얘기하고 있는 것이에요. ですからこのように私が皆様の前でお話をするというのはですね、その食べてみて、そして気づいて、そして生活の中で経験したそのわずかな部分ですね、それをお伝えしているのだと思いますね。 그래서 이 시간에는 제가 어떻게 그 하나님의 사랑을 조금 맛보았는지 제 간증을 해드리겠습니다. ですからこの時間はですね、私がその神様の恵みをどのように味わったのかですね、その部分を少しお話しさせていただきます。 여러분이 가지신 책에 제 의료 선교 간증이 간략하게 기록이 돼 있어요. 皆様が持っておられる本の中にですね、私の証が簡単にですね紹介されています。 제가 어떻게 신앙의 갈등을 하다가 십자가 사랑을 만나고 예수님을 전하게 되었는지 기록되어 있습니다. 私がどのようにしてイエス様に出会い、またその十字架の愛に出会いですね、イエス様に従うことができるようになったのかが記録されていますね。 근데 제가 그 예수님을 개인의 구주로 만나고 그분을 전하고 40여 년 살아오면서 경험하고 또 보았던 이런 얘기들을 다 할 수가 없잖아요. 私が40年間ですね、イエス様に出会って共に歩んで、そしてその中で気づかされたたくさんのものをですね、それを全部記録することはできないですよね。 그래서 그 책에는 간략하게 이렇게 점을 찍어 놓는 식으로 기록을 해놨죠. ですからその記録はですね、その本の一部にすいませんけども記録をさせていただきました。 제가 그 책에 다 기록할 수 없는 또 한 부분을 말씀드리겠습니다. その本の中に記録されていないですね、いくつかについてご紹介できればと思います。 성경을 읽으면 이해 못할 말씀이 너무 많잖아요. 聖書を読んでいきますとですね、なかなか理解に苦しむものもたくさんありますよね。 그리고 우리 죄인들이 그렇게 산다고 하는 것은 불가능하잖아요. そして聖書の言葉通りに従って生きるなんてなかなかですね、もう困難な時さえあります。 우리 인간이 어떻게 원수를 사랑할 수 있습니까? 我々がどうして敵を愛することなんてできるでしょうか。 어떻게 내 이웃을 내 몸처럼 사랑할 수 있습니까? どうして隣人を自分の体のように愛することができるでしょうか。 우리가 예수님을 모분을 따라서 순종한다 하지만 어떻게 예수님처럼 무리를 걸을 수 있겠습니까? イエス様にですね、イエス様を模範にしてイエス様に従うというもののですね、どうして我々が水の上など歩くことができるでしょうか。 그런데 베드로가 무리를 걸었다고 하는 것은 또 어떤 일인지 이것도 궁금하지 않으세요? それなのにペトロがですね、水の上を歩いたんですね。これは一体どういうことなのか、そういう好奇心もですね生まれてきます。 저는 성경을 읽어가면서 너무 이해하지 못할 내용들이 너무너무 많았어요. ですからそういうふうに聖書を学びながらですね、理解できないものがあまりにも多くありました。 여러분, 신앙은 공감하는 거라고 생각합니다. 信仰はですね、共感していくものだと思うんですね。 하나님의 말씀을 성령의 사역을 통해서 가슴에서 만날 때는 공감한다고 생각해요. 聖霊の助けをいただいて、そして聖書の御言葉に触れるときですね、我々は心から共感していくことができるんだと思いますね。 그런데 교회를 저는 30년을 다녀도 하나님의 말씀에 한마디도 공감이 안 됐어요. ところが私はですね、30年以上ずっと教会に通ってもですね、この神様の御言葉に全く共感することができなかったですね。 아니, 이런 번씩 어떻게 7번이나 용서를 할 수 있을까? その7回ずつ70回どうしてそれが許すことができるんだろうか。 고린도전서 13장에 보면 사랑에 대해서 기록해 놨잖아요. コリント第一の手紙13章を見ますと愛について記録してますね。 천사의 말을 할지라도 사랑이 없으면 울리는 꽹과리가 된다 그랬어요. 天使のような言葉を語ることがあろうとも愛がなければやかましいシンバルって書いてありますよね。 그래서 우리의 신앙은 성경을 잘 공부해서 진리를 잘 가르친다고 해도 그것이 꽹과리로 들린다는 것입니다. ですからその聖書をよく理解してですね、それを丁寧に教えることができても時にはそれがやかましいシンバルのようにですね聞こえてしまうことがあるっていうんです。 그리고 내 몸을 다 불사르게 내어주고 헌신하고 봉사해도 사랑이 없으면 그 아무 유익이 없다는 것이에요. それ人のために自分の体をですね
その明け渡すことがあろうとも愛がなければですね何でもないというんです。 이 모든 사랑은 과연 어디에 있는 것일까요? こんな愛とは果たしてどこにあるのでしょうか。 성경은 우리에게 이렇게 하라고 하는데 우리 인간이 그렇게 할 수 있을까요? 聖書はこのようにしなさいって言いますけど果たして我々にそれができるでしょうか。 하나님의 율법에 순종한다는 것은 그것이 사랑이 없는데 어떻게 그 행동을 할 수 있겠습니까? 神様の律法に従いなさいというのを言うわけですけども我々の中に愛がないのにどうしてそれに従うことができるでしょうか。 이런 성경절들이 저에게는 너무나 부담스럽고 어려웠어요. ですからそういう聖句を読むたびにですね私にはもう難しい限りでとてもですね不可能に思えたんですね。 그래서 저는 성경을 읽기 싫어서 덮었어요. ですからもう聖書を読むことを諦めました。 예언의 신을 읽으면 더 골치 아프고 복잡하고 어려웠어요. 証の文を読みますとですねさらに複雑なだけですね。だからそれももうやめました。 그리고 저는 교회를 안 나가려고 생각했어요. ですからもう教会やめようと思ったんですね。 그런데 정말 하나님 계신지 안 계신지 너무 궁금했습니다. そして神様が本当に存在するのかどうかそれさえもですね疑い始めたんです。 내가 교회를 가고 안 가고는 두 번째 진짜 하나님이 계신지 안 계신지를 모르겠어요. 教会に行くとか行かないとかそういう問題の前にですね神様が本当にいるんだろうか。 성경에 기록된 내용은 하나도 내 생활과 내 마음과 맞지 않은데 내가 어떻게 성경을 배우고 순종하고 살 것인가가 너무 막연했어요. 聖書に書いてある言葉がですね全く難しいばかりなのに私はどうして聖書の言葉に従って信仰生活をすることができるでしょうか。 제가 30년을 교회를 다니면서 교회 집사도 하고 뭐 직책도 맡고 어린이 교사도 하고 어른 교사도 하고 가르치고 봉사 많이 했어요. 30年以上教会に通いながらですね教会でいろんな奉仕をしました。執事としての奉仕子供たちを教えたりですね時には大人も教えたりですねたくさん奉仕をしてまいったんですね。 교회를 열심히 다니면서 안식일 잘 지키고 11조 잘 내고 봉사 잘하면 그게 신앙이라 하면 괜찮겠어요. 教会に一生懸命通ってですね十一献金もちゃんと捧げてそして安息日はもちろんよく守りいろんな働きをすればそれがいい信仰ですと言われたら納得がいきます。 아마 그런 건 예수님을 안 믿어도 교회 생활을 잘 할 수 있을 것입니다. イエス様を必ずしも信じなくてもですねいくらかはできるでしょう。 그런데 우리의 신앙은 교회 생활을 그 차원을 넘어가야 되잖아요. ところが我々の信仰生活というのはそういうのを言ってるのではないんですよね。 그래서 제가 정말 갈등을 하다가 제가 다시 하나님 말씀을 연구하게 됐습니다. ですから本当に葛藤した後ですねもう一度聖書の言葉に戻ることにしました。 내가 어려서부터 교회를 다녀서 지금 30년을 교회를 다닌 사람인데 하루아침에 돌아서기는 너무 아쉬웠잖아요. 幼い時からですね教会に通ってそして30年間教会に通ったのにすぐですねやめるということはなかなかできなかったんですね。 그래서 제가 진짜 하나님을 제대로 믿고 사는 사람이 있는지도 참 많이 찾아봤어요. ですから周りにですね本当に神様をちゃんと信じる人がいるのかも探しました。 그런데 하나님 말씀대로 살아가는 사람을 보기가 쉽지 않았어요. ところがですね神様の御言葉通りに生きているという人を見出すのは混乱でした。 그러니까 성경의 말씀이 안 믿어지니까 하나님이 계시다는 것도 안 믿어지겠죠. 聖書をなかなか受け入れられませんからですね神様がいるということもそれを受け入れられないですよね。 성경이 사실로 안 믿어지니까 예수님의 재림도 안 믿어지겠죠. 聖書の言葉が事実ではない事実として受け入れられないのでイエス様の再臨も信じられないです。 그리고 예수님이 내 죄를 위해서 십자가에 돌아가셨다고 설교는 많이 듣고 책도 읽었는데 그게 안 믿어지는 것이에요. イエス様が十字架の上で私の罪のために死んでくださいましたというふうに説教もたくさん聞きましたし聖書を読んでますけどもそれがしっくりこないんですね。 그래서 저는 성경을 다시 연구하기 시작했어요. ですから聖書をもう一度ですね見直そう最初から見直していこうと思いました。 이 성경이 사실인가 하는 확인을 받기 위해서 저는 공부를 하기 시작했어요. この聖書そのものが事実かどうかの確認をするための勉強をですね始めたんです。 그래서 제가 다니엘서 계시록 연구를 하게 됐어요. そして結局ダニエル書のですねそして黙示録を勉強するようになりました。 어른부를 찾아가서 저는 정말 하나님 계신 걸
확인을 하기 위해서 성경 공부하기 시작했어요. ある方を訪ねて行ってですね、本当に神はいるのかどうか確認したくて、そしてその方から一緒に勉強をしたんです。 그런데 이 공부를 시작하고 며칠 되지 않아서 다니엘서 2장, 7장을 공부하면서 하나님이 계신 걸 확실히 알았습니다. ところがですね、いくらも経たないうちにダニエル書2章とダニエル書7章を勉強して、神様が確実におられることを確信いたしました。 이 성경은 어떤 인간의 지식을 쓰는 게 아니라는 걸 알았어요. 聖書は人間の知識を書いたものではないことが分かったんです。 그런데 그 성경에 기록된 예언이 정확하게 그대로 역사 속에 이루어진 것을 알고 제가 성경이 사실이라는 데 믿음을 가졌습니다. 聖書が記録された時期からその後のですね、予言が記録されていて、そして歴史の中でそれがその通りに実現していたということを知って、聖書は事実だと認識したんです。 제가 다니엘서 2장과 7장을 함께 공부를 하면서 세계사를 그때 공부를 전부 다 했어요. ダニエル書2章と7章を勉強するときですね、合わせて世界史の本を開いて確認をしました。 여러분 성경은 앞으로 이루어질 사건을 미리 예언한 거 아닙니까? 聖書はですね、これから先の出来事を前もって記録した本でもありますね。 그리고 세계사는 이루어진 역사를 기록으로 남겨놓은 거 아닙니까? そして世界史というのはそのすでに起こった出来事を未来の時期において過去のことを記録してますよね。 성경에 미리 말씀한 그 내용이 그때 진짜 이루어졌는가를 저는 하나하나 짚어서 확인을 해야 됐어요. ですから聖書がですね、過去において予言、先のことを記録したその出来事を、その出来事がその通りに実現されたかどうかを確認したかったんです。 그래서 저는 다니엘서 2장 7장에서 이 세상의 대제국 전체를 세계를 다스리던 대제국을 중심으로 해서 세계사를 공부하게 됐어요. ですからその聖書が予言していますその大きなですね、帝国のその歴史を通して、それが実際世の中で歴史通りに実現していたかどうかを確認しました。 그리고 내가 태어난 이 시대가 지구 역사 마지막 끝부분의 발가락 시대에 내가 태어났다는 걸 알았어요. そして私が今生きているこの時代が、この預言ダニエル書2章でいうこの巨像のですね、足の指のところに達しているんだということを知ることができました。 그리고 다니엘서의 2300주야 예언을 공부하면서 예수님이 분명하게 이 땅에 오셨던 분인 것을 제가 알게 됐어요. そしてダニエル書でいうその2300昼夜ですね、それを勉強して、イエス様が本当にこの地上にその来られた歴史的な人物であることを知りました。 그리고 2300주야 끝에 성소를 정결하게 하기 위해서 예수님이 하늘 지성소 사역에 들어가셨다는 것도 2300주야 예언을 깨달으면서 이 사실을 믿게 됐어요. そしてイエス様が2300昼夜ですね、終わりに死聖所でこの働きをしておられるということを、この預言全体を理解することとともに信じることができるようになりました。 성경이 현실적으로 증명이 되기 시작했을 때 저는 믿음이 생겼어요. この聖書がですね、この歴史の中で実際に起こったことを確認することを通して信じることができるようになりました。 성경의 예언이 역사 속에 분명히 이루어졌다면 성경을 믿어야 될 거 아니겠어요? 聖書の預言が歴史の中で確実に実現されていたならばですね、それは信じるにあたる本ですよね。 그래서 저는 성경이 사실이라는 믿음을 가지고 다시 성경 창세기를 펴기 시작했어요. ですから聖書はその信じるに値する本であるということを信じて、もう一度漱石から開きました。 제가 창세기 1장을 펴고 이제 정말 믿음으로 하나님께 기도했습니다. で聖書漱石一章一節を開いて、信仰を持って神様に祈り求めました。 하나님, 제가 이 성경을 지금까지 수십 번 읽어도 이해가 안 되는데 이 성경을 기록할 때에 역사하신 성령께서 제 안에 오셔서 가르쳐 주세요. 그러면서 공부했어요. 今まで聖書を何でも何十回も読みましたけども、この聖書を記録された時に与えられたその神様の聖霊の働き、それを今私に与えてくださいと祈りながら読みました。 정말 이제 성경이 사실이라는 믿음 아래서 창세기를 딱 폈는데 여기서 제가 창조의 하나님 보이기 시작했어요. そのような信仰を持ってですね、聖書を開いたんですけども、漱石一章ですね、そこで私は
本当に創造のしたる神様に出会ったんですね。 전 창세기 1장의 내용은 다 외웁니다. 創世記一章の内容全部暗記してますよね。 그리고 이걸 제가 어린이부를 가르칠 때 수없이 가르쳤던 내용이에요. そして子供たちにですね、これを何十回も教えていた内容です。 성경 통독을 할 때 맨 앞에 창세기니까 수없이 읽었습니다. 聖書の通読の時一番最初に読むべき場所ですよね。 그런데도 왜 하나님을 몰랐을까요? なのになぜ神様を知らなかったでしょうか。 그런데 창세기 1장 1절을 다 읽는데 눈이 번뜩 뜨였어요. ところが創世記一章一節を読む時本当に目が開いたんですね。 태초에 하나님이 천지를 창조하시니라. 初めに神は天と地とを創造された。 제가 창세기 1장을 다 외우니까요. 1절을 딱 읽는데 창세기 전체가 보이는 것이에요. ですから聖書創世記全部一章もう覚えてますから一章一節を読んだ瞬間ですね、一章全体が浮き上がってくるんです。 아, 성경에 기록한 내용들이 지금 내가 사는 세상에 다 있구나 하는 게 딱 보이기 시작했어요. この聖書に記録されている創世記一章のその世界が今私が見る世界にそこにそのまま存在しているんですね。 여러분, 이 창세기 1장을 보고 우리가 사는 세상에 이 어떻게 존재하게 되었는지를 왜 모를까요? この創世記一章を読みながらですね、我々が生きているこの世の中の全て存在するものがなぜ存在するのかを人々はなぜ気づかないんでしょうか。 그런데 성경을 읽고 사실을 인정해야 할지라도 그것이 믿음으로 내 가슴 속에 와서 깨달음이 와야 되는 거예요. で聖書を読んで、そこにあることを理解したとしてもですね、理解したものが私の胸の中まで深く入ってこないといけないんですね。 그래서 저는 성경을 보는 눈이 이제 열리기 시작했어요. ですから聖書を見る目が開かれ始めたんですね。 하나님이 이 세상을 만드실 때 말씀으로 만드셨다는 것이 제 머릿속에 확 들어오기 시작했어요. 神様がこの世を作られた時にですね、御言葉によって作られたということが頭の中にはっきりと浮かんできました。 여러분, 아무것도 없는 공간에 하나님이 말씀하시니 창조되어 나왔다. 얼마나 놀랍습니까? 何もない空間の中にですね、神様が命じられるとその通りになったとあります。 어떤 인간이 풀 한 포기를 내가 만들어서 하는 사람 놔보라 그래. 없단 말이에요. いかなる人間がですね、この草一本すら私が作ったと言える人がいるでしょうか。 근데 하나님께서 땅에는 푸른 풀이 종류대로 나오라 하니까 나왔단 말이에요. ところが神様がですね、この陸の上にあらゆるその植物が生えてよとおっしゃるとそれが生まれてきたんですね。 하나님이 말씀하시니 그대로 되었다. 主が命じられるとその通りになった。 그러니까 그 하나님이라는 분이 말씀만 하면 뭐든지 된다는 걸 알게 됐지요. 神様という方が命じられるとその通りになったんだということが分かります。 전 창세기 1장에서 그 창조의 하나님이 말씀으로 일하신다는 그 사실을 깨달은 이후에 성경 전체가 이해되기 시작했어요. 創造なる神様がですね、すべてを御言葉によってお作りになる。その言葉を理解できたときに聖書全体を捉えることができました。 성경에서 우리에게 하라고 말씀하시는 모든 명령은 그분이 해 주신다는 약속이고 허락입니다. 神様がですね、聖書を通して命じられるすべての言葉は主がその通りに約束を実現してくださる。またそのようになるということを許されるものなんだということが分かりました。 왜냐하면 그분의 말씀은 없는 것을 만들어내는 창조력 아닙니까? まさに主の言葉はですね、無から有を作り出す創造の力ですよね。 죄로 인해서 하나님과 생명적 관계가 끊어진 우리 인간은 죄의 종이 되어 있단 말이에요. この罪によって神様とのこの生命的な関係を断ち切られた我々はまさに今罪の奴隷となっているわけですね。 그러니 절대로 우리는 이웃을 내 몸처럼 사랑할 수 없는 존재, 이기적인 존재예요. そもそも我々はだからこそですね、隣人を自分のように愛することができない利己的な自分中心の人間なんです。 그런데 이웃을 내 몸처럼 사랑하라고 하신 그분의 말씀을 내가 받아들이면 내 마음에 그 사랑을 창조해 주는 것이에요. ところが神様がですね、あなたの隣人を愛しなさいという言葉を受け入れるならばですね、それを命じられた神様が私にその後できるようにしてくださるんです。
저는 그동안에 이해 안 되고 어려웠던 성경절들이 하나님의 말씀이었다는 것에 희망이 생겼습니다. それまで聖書を読んでいてですね、とても難しくて理解できないことばっかりだったんですけども、なんとそれが神様の言葉が命じておられるんだということが分かりました。 하나님의 말씀은 그 말씀하신 일을 그분이 이루어주겠다 이 말이에요. 神様の言葉はそれを語られた方がそれを実現に至らせてくださるという言葉ですね。 거기에 우리는 믿음을 갖는 것입니다. その上に私たちは信仰を得ることができるんです。 우리가 지금까지 복음을 많이 듣고 성경 공부했지만 그 말씀에 우리의 믿음이 결합되지 않았기 때문에 말씀 따로 내 따로 사는 것입니다. 今までたくさんの御言葉を研究して読んできましたけども、その言葉の上に我々のその信仰というものが加わっていないので、その言葉別、私の信仰別の生活をしてきました。 우리의 믿음은 말씀에 고정해야 합니다. 私たちの信仰はですね、まさにその御言葉に固定させるべきです。 그 말씀이 그대로 이루어진다는 믿음에서 말씀을 받아들이게 돼 있습니다. その御言葉がその通りになるということをですね、信じる信仰のゆえに我々はその信頼することができるわけです。 여러분 성경에 보면은 하나님의 말씀을 씨앗에 비유했잖아요. 聖書の言葉はですね、神様の御言葉を種に例えていますね。 씨앗이 땅 속에만 들어가면 씨앗 속에 있는 생명의 그 모든 법칙에 따라서 나무가 나와서 열매를 맺잖아요. この種を土の中に植えますとですね、この種の中にあるすべてのこの法則というものがあって、それが芽生えてですね、やがて大きな木となっていきますね。 그래서 씨앗 속에 나무가 있는 것이에요. ですからこの小さな種の中に大きな木が入ってるわけです。 씨앗 속에 꽃도 있는 것이에요. この種の中にはきれいな花もありますね。 씨앗 속에 줄기도 있고 잎도 있어요. この種の中にちゃんとこの枝もあって、その葉っぱもあるんです。 그 씨앗 속에 뿌리도 있고요. そしてこの種の中にちゃんと根っこもあるんです。 그 모든 것을 창조해내는 생명이 씨앗 속에 있어요. このすべてのものを作り出す生命が種の中にあるんですね。 사과나무가 지금 자라고 있다면 그는 사과 씨앗 속에 있는 나무예요. この今リンゴの木が育っているならばですね、それ全体はもともと種の中にあったんです。 그런데 씨앗은 반드시 땅 속에 들어가야 생명의 작용을 하는 것이에요. ところがその種はですね、必ず土の中に植えてこそこの生命の原則に基づいて成長していきます。 자, 하나님 말씀은 그 말씀이 이룰 일을 말씀 안에 다 가지고 있습니다. この神様の御言葉はですね、その御言葉がなすべきすべての技をこの御言葉の中に含んでいます。 하나님의 일은 하나님 말씀 속에 다 들어있단 말이에요. 神様のなすべき働きはですね、神様の言葉の中に全部入ってるわけです。 그런데 하나님 말씀은 성경에 펴놓고 아무리 공부하고 똑똑하게 잘 가르쳐도 그 말씀의 생명의 작용을 우리는 경험 못하는 것이에요. ところが我々が聖書をよくですね、何度読んでもとても上手に教えてもですね、その御言葉の生命の作用、それを我々が理解できないと問題です。 그래서 성경을 이론적으로 공부하고 배우고 끝나면요 수박 끄달기로 성경 공부하는 거예요. ですから聖書をですね、この論理的に頭で理解すると、ちょうどのスイカの皮を舐めてスイカを食べたつもりでいるのと同じです。 여러분 수박은 탁 잘라가지고 먹어야 시원하고 맛있잖아요. スイカを半分切ってですね、中を食べてこそそのスイカの味が分かるんですね。 그리고 수박을 맛있게 먹으면 배도 부르고 힘도 난단 말이에요. そしてお腹もいっぱいになってですね、元気も出てきますよね。 여러분 하나님 말씀을 수박 깨먹듯이 먹으라는 것이에요. つまり神様の御言葉をちょうどスイカを割って食べるかのようにいただく必要があるんですね。 근데 지금까지 말씀에 대한 믿음이 없어서 먹지를 못했던 것이에요. ですからその今までその御言葉に対する信頼が我々に欠けていたので食べることができなかったんです。 왜냐하면 우리의 믿음은 하나님 말씀을 받아오는 거거든요. 我々の信仰とは神様の御言葉をそのまま受け入れることにあるからです。 성경을 읽고 공부를 하고 지식은 많은데 이걸 믿음으로 받아와서 내 마음에 심지 않아서 생명을 맛보지 못하는 거예요. 聖書の言葉をたくさん勉強してですね、いたにもかかわらずそれを心の中に受け入れてないので、この生命的な関係が生まれないんですね。 야, 제가 이 성경이 사실이라는 말씀을 깨닫고 이걸 막 받아먹기 시작했어요. 私はこの聖書の言葉がこれ事実だということを気づいてからはですね、どんどん食べていただきました。 제가 창세기, 출애굽기, 레위, 모세오경을 다 읽어가면서 그 사실이 그냥 내 내리 속에 확 그려지는 것이에요. この創世記出エジプト記が初めてですね、モーセ五書、その全てを読みながら頭の中に全てが事実として浮かんできます。
그런데 제가 이사야서를 읽으면서 예수님의 사랑을 맛봤어요. そしていよいよイザヤ書を読みながらですね、イエス様の愛に触れることができました。 여기 이사야 53장이 예수님에 관한 예언인 줄 아시죠? イザヤ書53章はですね、イエス様についての予言ですよね。 그게 우리 예수님이 이 땅에 오셔서 나를 위하여 어떤 고난의 길을 가실 것인지 다 예언해 놨잖아요. このイザヤ書53章ですね、イエス様がこの地上に来られて私のためにどのような苦難の道を歩まれるかが記録されていますね。 그 예언된 그대로 예수님이 이 땅에 오셔서 어린 양으로 나의 죄를 대신하여 피 흘려 죽으셨잖아요. この予言通りにイエス様はこの地上に来られてですね、まさにほられる羊のように私のために命を投げ出してくださいました。 근데 옛날에 제가 그 성경을 읽고 듣고 공부를 할 때는 그냥 사실로 인정은 했지요. まあ前はそれを勉強していました。そしてそういうもんだったんだなということを認めていたんです。 근데 그 예수님이 내 마음에 임하게 되기까지 제가 믿음을 갖지 못했어요. ところがそのイエス・キリストをですね、この心の畑の中に植えることはしなかったんですね。 그런데 이사야 53장 5절에 가서 제가 완전히 깨졌습니다. ところがイザヤ書53章5節ですね、そこで私の心の中完全に砕かれました。 예수님이 매맞으시고 십자가에 피 흘려 죽으신 그 죽음은 나의 죽음을 대신해서 당하셨다는 것입니다. イエス・キリストがその鞭打たれてですね、血を流して十字架の上で死なれた。それは他ならぬ私自身のために身代わりとなっておられたんだということを受け入れることができたんですね。 여러분은 이 성경을 어떻게 읽습니까? 皆様はこの聖書をどのようにお読みでしょうか。 그냥 우리의 죄를 대신하여 십자가에 죽으셨다고 읽고 있잖아요. 我々のために身代わりになって死んでくださったと我々読んでますよね。 그거 사실이에요. そしてそれは事実です。 근데 우리의 죄를 위해서 예수님이 십자가에 죽으셨다는 사실을 제가 알고 있을 때는요. 그분이 나의 개인의 구조가 되는 경험이 일어나지 않았어요. 我々のために死なれたということをですね、知っていたときは私個人の救い主ではいらっしゃらなかったんです。 그런데 5절에 우리라고 하는 그 글자를 저는 나라고 바꿔서 읽기 시작했어요. ところが5節のですね、我々のためにという書いてあるこの言葉を私のためにというふうに読むことができたんですね。 여러분 우리라고 하는 의미하고 나라고 개인적으로 지적을 할 때 어떻습니까? 我々という言葉とですね、私自身というふうに指摘されるときどんな感じがあるでしょうか。 예수님이 우리를 사랑해서 우리 죄를 위해서 십자가에 돌아가신 것하고 나를 사랑해서 내 죄를 가지고 죽으셨다고 생각할 때 뭐가 차이가 있습니까? イエス様が人類のために十字架で死なれたという言葉とですね、私自身のために身代わりになって死んでくださったという時の違いは何でしょうか。 그 예수님이 나를 위해 돌아가셨다는 그 사실로 나는 그 예수님이 나의 구조가 되는 경험이 이루어지더라 말이에요. このイエス様が私自身のために死なれたという事実を通してこの方が私のための救い主であるという事実を受け入れることができたんですね。 여러분 성경을 우리가 많이 읽고 공부를 해도요. 그냥 공부하고 지나가면 예수님이 나의 개인의 구주로 만나지지 않습니다. 聖書を読んでそして頭で理解するだけではですね、私自身の個人的な救い主として受け入れることはなかなか困難です。 그전에는 제가 교회를 다녀도 그냥 설교를 듣고 오는 거지요. 以前はですね、教会に行っても説教を聞いて帰るというところにとどまりました。 제가 이전에도 우리 교회는 다니엘서 예언 공부를 많이 해서 저는 그 세미나 여러 차례 참여했던 사람이에요. ダニエル書黙示録ですね、私たち教会ではたくさんやってますよね。ですから何度も実はそういうことは聞いていました。 그리고 저 성경을 여러분이 읽었기 때문에 이런 성경절들은 많이 읽고 지나간 얘기예요. 聖書を何度も通読をしていますので、そのイザヤ書も含めてもうよく知っている内容です。 근데 내가 어떻게 이웃을 사랑하고 원수를 위해서 기도해 줄 수 있는 어떻게 이렇게 될 것인가가 저는 상당히 고민이었어요. どうして人の隣人を愛しですね、人々のために祈りを捧げることができるのか、そういうのがどうしてできるんだろうかという疑問はいっぱいありました。 그래서 저는 성경을 진짜 알고 싶어서 이걸 갖고 싶어서 찾기 시작했어요. だからこそですね、聖書を本当に知りたい、これを本当に求めたいという思いがあってですね、探し始めたんですね。 여러분 그냥 교회 가서 찬미 부르고 따라 기도하고 따라 설교 듣고 은혜 받고 집에 오는 거 그 일생 동안 신앙 해봐도 교인밖에 안 됩니다.
教会に行って一緒に賛美を歌って説教を聞いてですね、そして奉仕する、そういうことを一生してもですね、一生教会員でとどまることもあるでしょ 근데 우리는 그리스도인이 돼야 합니다. う。ですから我々はクリスチャンにならなければいけないんですね。 그리스도가 내 안에 주인이 되어야 합니다. キリストが私の中の主である必要があります。 예수님이 나의 개인의 구주가 된다는 것은 나를 위해 대신 죽으셨다는 사실을 받아들여야 합니다. イエス様が私自身のための救い主であられるということはですね、あの方が私のために来られ、私のために死なれたということを知ることを意味するんですね。 저는 이 성경을 아침, 오전, 낮에 제가 제 기도방에서 이 성경을 읽었어요. 実はある日ですね、私の祈りの部屋で午前その箇所をずっと読み始めました。 저는 정말 하나님 알고 싶어서 개인적으로 공부를 하기 위해서 저는 제 기도방을 만들어 놓고 시간 나면 거기서 기도하고 말씀 연구를 했어요. 私は本当にこの主を知りたいと思っていましたので、祈りの部屋を別に設けて、そして時間も定めてですね、そこではいつも集中していました。 그런데 어느 날 오전 시간에 그 말씀이 제 가슴에 들어왔어요. ところがある朝はですね、その言葉が私の心の中にスポッと入ってきました。 나 같은 죄인을 위하여 하늘의 대왕께서 나의 죄를 지고 십자가에 죽으시다니. 私のために、私のようなもののためにですね、天の大なる方が十字架の上で死なれてくださるなんて、 이 어떠한 사랑이기에 이런 은혜를 나에게 베풀어 주셨을까? 神の愛とはいかなるもので、私のようなものにこのような恵みを与えてくださるのであろうか。 그동안에 내가 지고 있던 죄의 짐, 인생의 짐, 여러 가지 고통스러운 짐들을 지고 있었는데 그 예수님을 받아들이는 순간에 이게 다 내려졌어요. それまでの私の人生のさまざまな重荷ですね、苦しみ、ところがそれらすべてイエス様を受け入れる瞬間ですね、下ろすことができました。 왜냐하면 확실하게 영생이 잡혀지는 것입니다. なぜかというと、神様が約束された永遠の命ですね、それをしっかりと受け取ることができたからです。 내가야 계명을 지켜야 되고 율법 지켜야 되고 안식일도 잘 지켜야 되고 뭐 11조도 잘해야 되고 그걸 해야 되는 줄 알았는데 그것이 양심적으로 잘 안 돼요. 私が立法も守り、安息日も守り、十字献金もちゃんとして、そして教会で奉仕もしなきゃいけない、そんなことがですね、分かってはいますけれども、率直になかなかできないでいました。 그것을 내가 제대로 하려고 하면 할수록 나에게 무거운 짐은 더 무게가 무거웠어요. それらをちゃんとやらなきゃと思えば思うほどですね、私の中にはその重荷となってきたんですね。 죄를 안 지으려고 하루 종일 혼자 앉아 있어 봐도 이 생각에 죄가 들어옵니다. 罪を犯すまいと思ってずっと一日中部屋の中にいてもですね、頭の中はいつも複雑です。 아무리 사랑하려고 해도 줄 사랑이 내 안에 없어요. 人々を心から愛したいと思ってもですね、愛を与えるだけの愛が心の中にないわけです。 제가 교회에서 설교도 잘하고 유년지도 잘하고 가르치는 걸 많이 해서 천사와 같은 말을 했다 할지라도 내 안에 그 사랑이 없어요. 教会の中で子供たちを教え、大人も教えですね、立派な説教をしたとしても、私の中にですね、たとえ天使のような言葉を語ったとしても愛がないんですね。 그런데 이사야 58장에 그 5절에서 예수님의 사랑이 53장 5절에서 내 가슴에 사랑이 들어오기 시작했어요. ところがですね、イザヤ書53章5節の言葉を通して私の心の中に神様の愛が流れ込んできたんですね。 예수님 감사합니다. 主を感謝いたします。 나 같은 죄인을 위해서 이렇게 큰 희생을 치를 수가 있으셨나요? あなた様は私のためにこれほどの愛を犠牲を払ってくださいました。 바로 나 같은 죄인을 구원하라고 나 같은 죄인의 모양을 입고 이 땅에 하나님이 오셨군요. 私自身を救うべくあなた様は私の身代わりとしてこの地上に来てくださったんですね。 그 하나님의 사랑이 내 마음에 가득 비치기 시작했어요. その神様の愛がですね、私の心の中にいっぱいと満たされました。 너무 행복했어요. 私はとっても幸せだったんですね。 아무 걱정도 없어요. すべての重荷を主の前に置きました。 천국이 내 마음에 임했어요. まるでですね、天国が訪れたかのような思いだったんですね。 저는 이 감동이 사라질까 봐 그날 내내 그 자리를 떠나지 않았어요.
私はその時の感動がですね、心から消え去るんじゃないかと思って、その一日中そこからずっととどまっていました。 그리고 내 과거에 어떤 죄가 있든지 그분이 내 죄를 위해서 돌아가셨기 때문에 나는 내 죄를 몽땅 그분에게 다 드리는 해결을 했어요. その過去においてですね、私が行ったたくさんの過ちですね、ところがそれをイエス様が十字架の上で全て担ってくださいましたので、私はこれを全て、過去を全てイエス様にお返しする悔い改めの祈りを捧げました。 정말 깊은 해결을 했습니다. そこで深いですね、悔い改めの祈 내 りを 속에 捧げることができま 들어있는 した。 죄까지 죄된 내 마음까지 예수님께 다 드렸어요. 心の中にあります全ての重荷ですね、それまでも全部イエス様にお返ししたんですね。 그리고 그 은혜를 갚을 길이 없어서 내 생명과 내 인생, 내 삶을 그분에게 다 드렸어요. そして果たして何でこの恵みをお返しすればいいのか分からずですね、自分の残りの人生をイエス様に全部お返ししました。 사랑하는 분에게 다 드리는 건 조금도 아깝지 않았어요. 愛する方に全てをお渡しするのはですね、決して惜しいものではありません。 좋은 게 있으면 좋은 걸 드리고 싶은데 좋은 게 없고 다 죄밖에 없다는 걸 알았어요. 良いものがあればですね、良いものをお返ししたいんですけども、お返しできるものは罪しかなかったです。 저는 그 예수님의 은혜를 갚을 길이 없어서 내 남은 인생을 그분을 전하고 살기로 결심한 것입니다. 何でもって何をもってお報いすることが全く報うことができなかったので、自分の人生をお返しすることにしました。 그때부터 저는 제 입에서 예수님 얘기가 나오기 시작했어요. それからですね、私の口からはイエス様のことを語り始めたんですね。 전에는 사람들 전도하면 우리 교회 오세요 이렇게 전도했는데 지금은 그렇지 않았어요. 以前はですね、伝道するとき、うちの教会に来てくださいって言ってたんですね。今は違ってました。 이제는 제 안에 예수님이 계시기 때문에 나의 주님을 얘기할 수 있었던 것이에요. それからはですね、私の中にイエス様がおられますので、私の中におられるイエス様をお伝えすることができたんですね。 그리고 저는 그분이 기뻐하시는 일을 뭐든지 하고 싶은 거예요. そして主が喜ばれるようなことは何でもしたくなりますね。 근데 예수님께서는 배고프고 병들고 옥에 갇힌 자를 돌아보는 게 곧 나에게 한 거라고 말씀하셨어요. ところがイエス様はですね、貧しい者、飢えた者、病んでる者、刑務所にいる者にすることは私にするのだとおっしゃったんですね。 그래서 저는 길가에 거지나 내 집에 불행한 사람들, 아픈 사람들을 모아드리기 시작했어요. でそれからですね、私は、いわゆるホームレスですね、それから行くところない人ですね、そういう困った人々を我が家に一人一人受け入れるようになりました。 감옥에 갇힌 자를 돌보라고 해서 저는 감옥을 방문하면서 그 죄수들을 만나고 또 출사문 우리 집에 데려와서 같이 살고 복음을 전했어요. 牢屋にですね、訪ねなさいというものですから、私はそういうところを訪ねていきました。そしてそこを出所して行くところない人を我が家に迎え入れたんですね。 그리고 자식 없이 늙어서 병들어 누워있는 집집을 방문을 하면서 가서 음식도 해주고 청소도 해주고 목욕도 시켜주고 봉사했어요. そして年老いているけども子供がいなくて一人でその生活ができない寝たきりの方のところに行ってですね、その食事を作り洗濯し掃除をし始めたんです。 그래서 또 내 집으로 어떤 경우는 데려와서 도와주기도 하고요. で場合によってはですね、我が家に迎えて助けを力になって差し上げたりしてました。 여기서부터 저는 가정의료 선교를 시작했던 것이에요. ここからですね、私は家庭におけるこの健康伝道を始めたんですね。 제 가슴에서 예수님의 사랑이 역사했기 때문에 그런 사람들이 불쌍하고 무섭지 않았어요. 私の心の中にですね、キリストの愛が宿ってますので、そういう人々に対する哀れの心とですね、そういう愛したいという思いがあったので、全く怖くなかったです。 그리고 제가 환자들을 만날 때 어떻게 도와줘야 될 것인지를 말씀에서 공부하기 시작했어요. そして病にかかった人々をどのように力になるべきかをこの聖書を通して、また証の踏みを通して勉強しました。 저는 시대 소망을 읽으면서 어떻게 주님의 생애로 나도 살아가야 되나를 배우게 됐어요. そして各社の希望を通してどのようにしてキリストが歩まれたように歩むことができるんだろうかを勉強しました。 그리고 치료봉사, 음식물에 관한 권면을 읽으면서 환자들을 어떻게 도와줘야 되는지를 다 공부했습니다. そして食事と食物に関する勧告、ミニストリー・オブ・ヒーリング、そういう言葉を通してですね、この病んでる方々にどう接すべきかを勉強しました。 사람 하나 찾아오면
환자가 찾아오면 그 환자 앉혀놓고 예배드리면서 책을 읽으면서 가르쳤어요. 一人のですね、病の方が来られますと、その人と一緒に聖書を読み、また証の文を開いて一緒に読みました。 내가 아는 게 없으니까 치료는 예수님이 하실 것이고 예수님이 하라는 건강 법칙에 따라 가르치는 거예요. 私は知っているものがありませんからですね、すべての責任は神様が取ってくださるわけです。ですからその方法を開いて一緒に勉強していきます。 하나님의 말씀대로 먹고 생활할 때에 하나님이 치료하십니다. 神様の言葉通りに食べて、この御言葉に従って生活するとき、神様ご自身が癒してくださいます。 말씀으로 없는 것을 창조해내신 그분의 말씀은 우리의 몸도 말씀으로 치료하십니다. このすべて何もないところから神様の御言葉によってすべてを作られた神様は、この御言葉を通して私たちの体も癒してくださるんですね。 저는 내일에 내가 어떻게 살지 어떤 사람이 될지 걱정하지 않았어요. 明日どんな生活になるんだろうか、明日はどうすればいいんだろうか、そういうことは全く心配しませんでした。 오늘 하나님의 말씀에 깨달음이 오면 그걸 순종하는 것입니다. 今日あなた様が与えてくださいましたその悟り気づきに今日従っていきました。 그래서 하나님의 말씀은 내 인생의 등불이 되고 길이 되었습니다. ですから神様の御言葉はまさに私の人生の灯火となり、また道となったんですね。 하나님의 말씀이 내 인생을 지도해 왔습니다. 神様の御言葉が私の人生のまさに道しるべとなりました。 그 하나님의 말씀을 가르쳤을 때 말씀을 받아들인 자들이 또 변하고 치유가 되는 것이에요. この神様の御言葉が必要な人々にそれを伝えた時ですね、それを受け入れた人々が回復され変わっていったんです。 이래서 가정에서 시작한 의료 선교가 큰 건강 기관으로 커지게 됐어요. このように小さな家庭から始まったものがですね、やがて大きなその療養所として成長していったんですね。 1년에 1000여 명이 왔다 갔다 하면서 복음을 받고 건강을 회복하고 가는 거예요. 1年間ですね、1000人ともなる人々が訪れていて、そこで福音を受け入れ、そして回復をして帰るんですね。 이들이 한국에서만 오는 게 아니라 외국 각지에서 소문을 듣고 막 오는 것이에요. 韓国からだけで集まったのではありません。世界中から噂を聞いてですね、訪れたんですね。 이렇게 해서 제가 40여 년 지금까지 걸어온 것이에요. このようにして40年間ですね、この道を歩んでまいったんですね。 저는 그 창조의 하나님을 여러분에게 소개합니다. 私はその創造主である神様を皆様にぜひ紹介したいんですね。 나의 죄를 대신하여 십자가에 돌아가신 그 나의 주님을 여러분의 주님으로 소개하는 것이에요. 私のためにこの地上に来られて死んでくださった救い主なる神様をですね、今度は皆様ご自身の救い主として紹介したいんですね。 앞으로 나의 인생을 지도해 줄 지도는 하나님의 말씀입니다. これから私の人生を導きくださるその神様の導きはですね、他なる神様の御言葉です。 제가 그 말씀을 따라서 40여 년 일해오고 온 결과 하나님은 그 말씀대로 이루어 주셨습니다. 私はその御言葉に従って40年間歩んできましたし、神様はその御言葉通りに全てを実現してくださいました。 지금도 하나님 살아계시고요. 今も神様は生きておられます。 그 말씀도 살아있습니다. その御言葉も生きています。 그래서 성경에 기록된 말씀대로 되는 것입니다. だからこそその聖書の約束を必ず実現していくんですね。 성경 전체를 우리가 이해하기 쉽도록 풀어놓은 예언의 신의 말씀도 그대로 되는 것입니다. この聖書全体をですね、分かりやすく説いているその証の文もこれは全て事実ですね。 여러분 정말 여러분이 창조주 하나님을 믿는다면 그 말씀에 순종할 것입니다. 皆様が本当に神様を創造主である神様だと信じるならば、その言葉に従っていくことができます。 그래서 하나님 말씀을 받아먹고 실천하면서 이 말씀이 무슨 의미를 갖고 있는지를 배우면서 지금까지 성경 공부하고 있는 거예요. ですから聖書を学んでですね、その一つ一つの言葉がどういうことを教えておられるんだろうか、どんな意味なんだろうかということを今も学び続けています。 여러분 지금 제 나이가 76이에요. 私は今年76歳になりました。 제가 35세 때부터 이 진리를 알게 됐어요. 35歳からですね、この真理に気づいたんですね。 제가 젊은 나이에 주님께 드리고 내 인생을 주님과 함께 지금까지 걸어왔습니다. ですから若い時にですね、私残りの生涯を主に明け渡して今日まで主と共に歩んでまいりました。 하나님은 나에게 너무나 많은 걸 주셨습니다. 神様は私にあまりにも多くのものをくださいました。 그 하나님 너무 좋아서 여러분 앞에 전하고 있는 것이에요. この神様があまりにも素晴らしくて
それをその神様を皆様に紹介しているんですね。 여러분 이번에 그 주님을 개인의 구주로 영접하게 되기를 간절히 바랍니다. その神様をですね、皆様個人の救い主としてぜひ受け入れていただきたいんですね。 기도드리겠습니다. お祈りいたします。 참 좋으신 우리 아버지, 私たちの救い主なる父なる神様、 우리에게 가장 좋은 것만을 주시는 아버지십니다. あなた様は私たちを愛し、最も良いものだけを用意してくださいます。 아버지의 말씀은 우리에게 생명과 건강과 영생을 주는 말씀입니다. あなた様は私たちに健康を与え、また永遠の命を与えてくださる真理の言葉です。 그 말씀을 씹어 먹어서 우리 마음밭에 심게 해주세요. その言葉をよく噛み砕いて、この心の畑にしっかりと植え付けることができますように。 그럴 때에 우리의 마음이 변합니다. そして我々の心が変えられる経験ができますように。 마음이 변하면 행동이 변할 것입니다. 同時に我々のこの生き方も変わることができますよう 그래서 に。 우리는 주님이 가신 그 길을 따라갈 수 있을 것입니다. そしてあなた様が歩まれた道を従うことができますように。 예수님, 우리가 주님 따라가는 주님의 제자 되기 원합니다. あなた様の御言葉に従って、あなた様の後を追う、あなた様の使い人となりたいと願っています。 이번에 우리 이 교회 함께 참여하신 모든 분들이 그 예수님을 만나고 주님과 동행하는 인생을 살게 도와주세요. 今回出席されたすべての方々が神様の恵みに預かり、そのお一人お一人に必要な経験をすることができますように導きください。 예수님 이름으로 간절히 기도드립니다. イエス様の皆によって心からお祈りいたします。アーメン。